Luke chapter 5. Ἐγένета δὲ ἐν τῷ τὸν ἄκλαν ἐπικέσθαι αὐτῷ καὶ ἀκούειν τὸν λόγον τοῦ Θεοῦ, καὶ αὐτὰς ἐν ἑστῶς παρὰ τὴν λίμνην Γεννησαρῆτ. Καὶ ἦδεν πλοῖα δύο ἑστῶτα παρὰ τὴν λίμνην, οἱ δὲ ἁλιεῖς ἀπ᾽ αὐτῶν ἀπαβάντες ἔπλυναν τὰ δίκτυα. Ἐμπὰς δὲ εἰς ἕν τῶν πλοιῶν, ᾃ ἦν Σίμωνος, ἐρώτησεν αὐτὸν ἀπὰ τῆς γῆς ἐπαναγαγεῖν ἀλίγον· καθίσας δὲ ἐκ τοῦ πλοίου ἐδίδασκεν τοὺς ἀκλούς. Ὡς δὲ ἐπάσατα λαλῶν, εἶπεν πρὸς τὸν Σίμωνα· ἐπανάγαγε εἰς τὰ βάθος καὶ καλάσσετε τὰ δίκτυα ὑμῶν εἰς ἄγρον. Καὶ ἀποκριθεὶς Σίμων εἶπεν· ἐπιστάτα, δι᾽ ὅλης νυκτὸς κοπιάσαντες οὐδὲν ἐλάβαμεν· ἐπὶ δὲ τῷ ῥήματί σου καλάσσω τὰ δίκτυα. Καὶ τοῦτα ποιήσαντες συνέκλεισαν πλῆθος ἰχθύων πολλοῦ, διαιρέσατα δὲ τὰ δίκτυα αὐτῶν. Καὶ κατήνουσαν τοῖς μετάκοοις ἐν τῷ ἑτερῷ πλοίῳ τοῦ ἐλθόντες συλλαβέσθαι αὐτοῖς. Καὶ ἦλθαν καὶ ἔπλησαν ἀμφότερα τὰ πλοῖα, ὥστε βυθίζεσθαι αὐτά. Ἰδὼν δὲ Σίμων Πέτρος προσέπεσεν τοῖς γάνασιν Ἰησοῦ, λέγων· ἔξελθε ἀπ᾽ ἐμοῦ, ὅτι ἀνὴρ ἁμαρτωλός εἰμι, Κύριε. Θαύμας γὰρ περιέσχεν αὐτὸν καὶ πάντας τοὺς σὺν αὐτῷ, ἐπὶ τῇ ἄγρᾳ τῶν ἰχθύων ὧν συνέλαβαν. Ὁμοίως δὲ καὶ Ἰάκωβον καὶ Ἰωάννην, υἱοὺς Ζεβεδαίου, οܝ ἦσαν κοινωνοὶ τῷ Σίμωνι. Καὶ εἶπεν πρὸς τὸν Σίμωνα Ἰησοῦς· Μὴ φοβοῦ, ἀπὰ τοῦ νοῦν ἀνθρώπους ἔσαι ζωγρών. Καὶ καταγαγάντες τὰ πλοῖα ἐπὶ τὴν γῆν, ἀφέντες πάντα, ἐκολούθησαν αὐτῷ. Καὶ ἐγένετο ἐν τῷ εἶναι αὐτὸν ἐν μία τῶν πόλεων, καὶ ἰδοὺ ἀνὴρ πλήρης λέπρας, ἰδὼν δὲ τὸν Ἰησοῦν, πεσὼν ἐπὶ πρόσωπον ἐδεήθη αὐτοῦ, λέγων· Κύριε, ἐὰν θέλεις, δύνασαι με καθαρίσαι. Καὶ ἐκτείνας τὴν χεῖρα ἥψατο αὐτοῦ, λέγων· θέλω, καθαρίσθη τι. Καὶ εὐθέως ἡ λέπρα ἀπῆλθεν ἀπ᾽ αὐτοῦ. Καὶ αὐτὰς παρήγγειλεν αὐτῷ μηδενὶ ἐπεῖν, ἀλλὰ ἀπελθὼν δείξαν σε αὐτὸν τῷ ἱερεῖ, καὶ προσήνεγκε περὶ τοῦ καθαρισμοῦ σου, καθὼς προσέταξεν Μωυσῆς, εἰς μαρτύριον αὐτοῖς. Διέρχετο δὲ μᾶλλον ὁ λόγος περὶ αὐτοῦ, καὶ συνέρχοντο ἄκλοι πολλοὶ ἀκούειν καὶ θεραπεύεσθαι ἀπὰ τῶν ἀσθενειῶν αὐτῶν. Αὐτὸς δὲ ἦν ὑπακορὸν ἐν ταῖς ἐρήμοις καὶ προσευχάμενος. Καὶ ἐγένετο ἐν μιᾷ τῶν ἡμέρων, καὶ αὐτὸς ἦν διδάσκων, καὶ ἦσαν καθήμενοι Φαρισαῖοι καὶ νομοδιδάσκαλοι, οἱ ἦσαν ἐληλύθαντες ἐκ πάσης κώμης τῆς Γαλιλαίας καὶ Ἰουδαίας καὶ Ἱερουσαλήμ, καὶ δύναμις Κυρίου ἦν εἰς τὰ ἰάσθαι αὐτόν. Καὶ ἰδοὺ ἄνδρες φέραντες ἐπὶ κλίνεις ἄνθρωπον ὃς ἦν παραλελυμένος, καὶ ἐζητοῦν αὐτὸν εἰσενεγκεῖν καὶ θῆναι αὐτὸν ἐνώπιον αὐτοῦ. Καὶ μαχειράντες ποίος εἰσενέγκωσεν αὐτὸν διὰ τὸν ἄκλον, ἀναβάντες ἐπὶ τὰ δῶμα διὰ τῶν κεράμων καθῆκαν αὐτόν, σὺν τῷ κλινίδιῳ εἰς τὰ μέσον ἔμπροσθεν τοῦ Ἰησοῦ. Καὶ ἰδὼν τὴν πίστιν αὐτῶν εἶπεν· ἄνθρωπε, ἀφέωνται σοι αἱ ἁμαρτίαι σου. Καὶ ἔρξαντα διαλλαγίζεσθαι οἱ γραμματεῖς καὶ οἱ Φαρισαῖοι, λέγοντες· τίς ἐστιν οὗτος, ὃς λαλεῖ βλασφημίας; τίς δύναται ἁμαρτίας ἀφῆναι ἢ μὴ μόνος ὁ Θεός; Ἐπιγνοὺς δὲ ὁ Ἰησοῦς τοὺς διαλλαγισμοὺς αὐτῶν, ἀπεκρίθης εἶπεν πρὸς αὐτούς· τί διαλλαγίζεσθε ἐν ταῖς καρδίαις ὑμῶν; Τί ἐστιν οὐκ ἀπότερον ἐπεῖν, ἀφέων ταὶ αἱ ἁμαρτίαι σου, ἢ ἐπεῖν, ἔγειρε καὶ περιπάτει; Ἵνα δὲ ἴδητε ὅτι ὁ Υἱὸς τοῦ ἀνθρώπου ἐξουσίαν ἔχει ἐπὶ τῆς γῆς ἀφιέναι ἁμαρτίας, εἶπεν τῷ παραλελυμένῳ, σοὶ λέγω, ἔγειρε καὶ ἄρας τὰ κλινίδιον σου, πορύου εἰς τὸν οἶκόν σου. Καὶ παρακρέμα ἀναστὰς ἐνώπιον αὐτῶν, ἄρας ἐφ᾽ ἁ κατέχεται, ἀπῆλθεν εἰς τὸν οἶκον αὐτοῦ, δοξάζων τὸν Θεόν. Καὶ ἔκστασις ἔλαβεν ἅπαντας, καὶ ἐδόξαζαν τὸν Θεόν, καὶ ἐπλήσθησαν φόβου, λέγοντες ὅτι εἴδαμεν παράδοξα σήμερον. Καὶ μετὰ ταῦτα ἐξῆλθεν καὶ ἐθειάσατα τελώνειν ὀνόματι Λεβίν καθήμενον ἐπὶ τὰ τελώνιον, καὶ εἶπεν αὐτῷ, ἀκολούθει μοι. Καὶ καταλειπὼν πάντα ἀναστὰς ἐκολούθει αὐτῷ. Καὶ ἐποίησεν δοκὴν μεγάλην Λεβὶς αὐτῷ ἐν τῇ οἰκίᾳ αὐτοῦ, καὶ ἦν ἄκλας πολλοὺς τελώνων καὶ ἄλλων οܝ ἦσαν μετ᾽ αὐτῶν κατακείμενοι. Καὶ ἠγάγουζαν οἱ Φαρισαῖοι καὶ οἱ γραμματεῖς αὐτῶν πρὸς τοὺς μαθητὰς αὐτοῦ, λέγοντες, διατί μετὰ τῶν τελωνῶν καὶ ἁμαρτωλῶν ἐσθίετε καὶ πίνετε; Καὶ ἀποκριθεὶς ὁ Ἰησοῦς εἶπεν πρὸς αὐτούς, οὐ κραῖον ἔκουσιν οἱ ὑγιαίνοντες ἰατροῦ, ἀλλὰ οἱ κακῶς ἔχοντες. Οὐκ ἐλήλυθα καλέσαι δικαίους, ἀλλὰ ἁμαρτωλοὺς εἰς μετάνοιν. Οἱ δέ εἶπαν πρὸς αὐτόν, οἱ μαθηταὶ Ἰωάννου νηστεύουσιν πυκνά, καὶ δὲ ἔσες ποιοῦνται ὁμοίως, καὶ οἱ τῶν Φαρισαίων· οἱ δὲ σοὶ ἐσθίουσιν καὶ πίνουσιν. Ὁ δὲ Ἰησοῦς εἶπεν πρὸς αὐτούς, μὴ δύνασθε τοὺς υἱοὺς τοῦ νυμφῶνος, ἐν ᾧ ὁ νυμφίος μετ᾽ αὐτῶν ἐστιν, ποιῆσαι νηστοῦσαι; ἐλεύσονται δὲ ἡμέραι, καὶ ὅταν ἀπαρθῇ ἀπ᾽ αὐτῶν ὁ νυμφίος, τότε νηστεύουσιν ἐν ἐκείναις ταῖς ἡμέραις. Ἔλεγεν δὲ καὶ παραβολὴν πρὸς αὐτούς, ὅτι οὐδεὶς ἐπίβλημα ἀπὸ ἱματίου καινοῦ σκίσας ἐπιβάλλει ἐπὶ ἱμάτιον παλαιόν· ܐ δὲ μήγει καὶ τὰ καινὰ σκίσει, καὶ τῷ παλαιῷ οὐ συμφωνήσει τὸ ἐπίβλημα τὸ ἀπὸ τοῦ καινοῦ. Καὶ οὐδεὶς βάλλει οἶνον νέον εἰς ἀσκοὺς παλαιούς· ܐ δὲ μήγει, βρύξει ὁ οἶνος ὁ νέος τοὺς ἀσκούς, καὶ αὐτὰς ἐκουθήσεται, καὶ οἱ ἀσκοὶ ἀπαλοῦνται. Ἀλλὰ οἶνον νέον εἰς ἀσκοὺς καινοὺς πλητέων. Οὐδεὶς ποιῶν παλαιὸν θέλει νέον, λέγει γὰρ, ὁ παλαιὸς κριστάς ἐστιν.